트러블 흔적의 붉은기까지 있는데 왜 피부가 이렇게 좋아 보이냐고요? 요즘 제가 바르는 건 올리브영 신상 클레어스 진정 비비. 그냥 커버만 해주는 비비가 아니라 메이크업 플러스 피부 진정 장벽 케어까지 한 번에. 스킨케어 성분 함량 76%. 매일 부담 없이 쓰기 좋더라고요. 비비 특유의 칙칙한 잿빛. 클레어스는 컬러가 진짜 맑아요. 실제로 피부과에도 입점된 제품. 스킨케어 바르듯 부드럽게 펴 발리고 얇게 착 밀착되는 느낌, 뭉치는 느낌 없이 피부결이 매끈하게 정돈돼요. 그냥 원래 피부 좋은 사람처럼 보여요. 몇 시간 지나도 들뜸이 적고 깔끔하게 유지되는 지속력까지. 고령 추천템 클레어스 리페어 진정 비비 강추.